일부 앵무새는 자는 동안 코를 골 수 있습니다. 앵무새의 코골이는 일반적으로 호흡기 근육의 이완으로 인해 발생하며 이로 인해 기도가 부분적으로 막혀 특징적인 코골이 소리가 날 수 있습니다. 코를 골 가능성은 개별 앵무새마다 다르며 크기, 해부학적 구조 및 수면 자세와 같은 요인에 따라 달라질 수 있습니다. 더 짧거나 더 수축된 공기 통로를 가진 앵무새는 코를 더 잘 수 있습니다. 또한 온도 및 습도와 같은 특정 환경 요인은 앵무새의 호흡에 영향을 미치고 잠재적으로 코골이에 기여할 수 있습니다. 앵무새의 가끔 코를 고는 것은 일반적으로 우려할 만한 원인이 아니라는 점에 유의하는 것이 중요합니다. 그러나 호흡 곤란이나 호흡 곤란의 다른 징후와 함께 지속적이거나 지나치게 시끄러운 코골이를 발견하면 조류 수의사와 상담하는 것이 좋습니다. 앵무새의 건강을 평가하고 근본적인 문제를 해결해야 하는 경우 지침을 제공할 수 있습니다.